어떤 요리 경연대회에서 유명한 셰프가 이분하게 쿠킹이 되지 않았다라는 얘기를 했듯이 지구상의 해수면 수온도 지역에 따라서 달라지는 양상이 나타나는 것을 볼 수가 있습니다. 그 중에서 가장 심각하게 수온이 올라가는 지역 중에 하나가 바로 우리나라 해역입니다. 우리나라 바다 앞이 수온이 높아지면서 점차적으로 이 열대성 해종인 참다랑어가 많이 잡히게 되었습니다. 우리의 행동이 굉장히 중요한 시대라는 것을 깨달으면 좋겠습니다.